అబ్బా, ఏంటా సౌండ్స్? మా ఆయన అలసిపోయి గురకపెట్టి నిద్రపోతున్నారు. అది గురకనా? స్నోర్ స్టాప్ వాడడం లేదా? గురక ఆరోగ్యానికి మంచిది కాదని, దానివల్ల హైపర్ టెన్షన్స్, గుండె జబ్బులు, ఊబకాయం, నరాల బలహీనత, మరణానికి కూడా దారితీవచ్చని చెప్పారు. మరేం చేయాలి? స్నోర్ స్టాప్ వాడాలి మరి. స్నోర్ స్టాప్ అమెరికాలోని FDA అనుమతి పొందిన ల్యాబ్లో తయారు చేయబడింది. వరల్డ్స్ #1 మెడిసిన్. సేఫ్, ఎఫెక్టివ్ అండ్ ఈజీ. యూజ్ స్నోర్ స్టాప్, లివ్ టుగెదర్ అండ్ ఎంజాయ్. థ్యాంక్ యూ స్నోర్ స్టాప్.